오늘은 누설 검사하는 방법을 알려드리겠습니다. 누설 검사할 때는 보시면 후레아로 연결된 거랑 스마트 테이프 연결된 부위가 있을 겁니다. 근데 그 부위를 풀르고 누설 검사를 하면은 내가 스스로 설치한 부분에 누설이 되는지 안 되는지 못 찾을 수도 있어요. 그러니까 저는 그냥 중간을 잘라버려요. 후레아 연결 부위는 그대로 두고 중간 자르고 메리백안을 검사하고 제품도 검사하고 그런 식으로 따로따로 검사할 수 있게 만들어 드리는 거고요. 보시면 이렇게 보시면 카메라를 전환해서 보시면 제품은 이렇게 연결되어 있는 상태에서 저희가 지금 일단은 잔량 가스를 어느 정도 모으고 그다음에 커팅을 했습니다. 커팅을 해서 이렇게 됐고요. 그럼 이제 실내기도 똑같이 이런 식으로 이 연결 부위를 냅두고 중간을 커팅하면은 이제 검사가 되겠죠. 그럼 메리백안과 용접 부위가 검사가 되는 거고, 용접 부위, 그렇죠? 여기는 이게 만약에 누설이 없다, 이런데 누설이 없다 하면은 제품 연결 부위나 이런 데도 확인할 수 있게 돼서 게이지를 건던지 해갖고서요 그렇게 이제 그렇게 이제 검사를 할 수가 있고요. 검사할 때는 뭐 게이지는 항상 새 걸로 이제 뭐 냉매가 새서 요청이 들어왔는데요. 저희가 이제 이렇게 해서 지금 실내 측은 저희 팀장님이 지금 촬영하고 있고요. 이런 식으로 하나씩 합니다. 또 약간 계속 문자가 와서 상담을 요즘에 이제 카톡이나 문자로 많이 하셔서
시선이 보기 편하게, 노무사분들의 시선이 보기 편하게. 괜찮지? 그런 상태 괜찮지? 맞을 것 같은데. 아무튼 제품이 제일 미력적이다. 벽걸이 먼저 간다니? 아무래도 넣자마자 바로바로 맞추기 좋아요. 항상 내 시선이 볼 수 있는 위치대로 놓는 겁니다. 그래야지 완전히 떨어졌나 그런지 알 수가 있는 거죠. 배관이 길어서 더 이제 질소가 한참 그래요. 한참 그래. 지금 바로 이제 생 게 아니고 좀 천천히 생겨요. 1년에 한 번씩 충전할 정도 한번 봐야 돼요. 이렇게 검사는 이렇게 한다고 생각하시면 되십니다. 이제 지금 이제 검사를 저희가 했는데요. 검사했는데 지금 배관 자체 매립 배관은 문제가 없고요. 보시면 여기 지금 저희가 지금 검사했는데 너무 미세하게 이상하다 했더니 여기 지금 찍힌 자국이 있어요. 지금 배관에 용접부 이 부분에 찍힌 자국이 있더라고요. 여기서 제 오일, 약간 오일 자국이 비치거든요. 여기서 새더라고요. 이거 다시 잘라버리고 제가 다시 지금 용접해서 기미를 걸었더니 이상이 없습니다. 그러니까 이제 이런 부위도 있다는 거, 꼭 매립배관 문제가 아니고 이런 부위도 있다는 것만 알고 계시면 되세요. 이거는 되게 버리고요. 점검이 안 하니까 좁으니까 점검이 힘들었을 거예요. 이렇게 나타났다는 거를 이제 지금 보여드리는 거예요. 좁으니까 저희도 영상을 찍는 게 힘들더라고요.